హలో అండి, నేను మీ డాక్టర్ రాహుల్ దుబ్బాక, కన్సల్టెంట్ గ్యాస్ట్రోఎంట్రాలజిస్ట్ అండ్ హెపటాలజిస్ట్. ఈరోజు మనం ఒక కామన్ టాపిక్ గురించి మాట్లాడుకుందామండి. అసలు ఎక్కిళ్ళు అనేవి ఎందుకు వస్తాయి, అలా వచ్చినప్పుడు ఇంటి చిట్కాలు ఏమన్నా పనిచేస్తాయా, ఎలాంటివి వాడాలి, లేదు ఎలాంటి కండిషన్స్లో డాక్టర్ని సంప్రదించాలనే విషయాలను క్లుప్తంగా తెలుసుకుందాము. అసలు వెక్కిళ్ళని మనం ఇంగ్లీష్లో హికప్స్ అంటామండి. వీటిల్లో బినైన్ హికప్స్ అని ఉంటాయి. బినైన్ హికప్స్ అంటే ఏంటి అంటే కొన్నిసార్లు పేషెంట్కి అలా వచ్చి దానంతలు అవి కూడా తగ్గిపోవచ్చు. వాటి వల్ల ఎటువంటి మేజర్ సైడ్ ఎఫెక్ట్స్ కానీ లేదంటే వేరే ఆర్గన్స్లో ప్రాబ్లమ్స్ కానీ ఏమీ ఉండవు. సో దీనికి కారణం ఏమై ఉండొచ్చు అంటే ఎక్సెసివ్ గ్యాస్ట్రిక్ డిస్టెన్షన్, అంటే పొట్ట మోతాదుకు మించి డిస్టెండ్ అవ్వడం వల్ల. కొన్నిసార్లు ఓవర్ ఈటింగ్, ఏదైనా పార్టీస్కి వెళ్ళి ఎక్కువగా తినడం వల్ల కూడా బాగా స్టమక్ డిస్టెండ్ అయ్యే ఛాన్స్ ఉంటుంది. లేదు అంటే కొన్నిసార్లు కూల్ డ్రింక్స్ చాలా ఎక్కువగా కన్జ్యూమ్ చేసినప్పుడు అందులో ఉండే కార్బొనేటెడ్ గ్యాస్ వల్ల కూడా స్టమక్ ఎక్సెస్ డిస్టెన్షన్ జరగవచ్చు. లేదంటే కొన్నిసార్లు ఎక్సెస్ ఆల్కహాల్ ఇంజెక్షన్ వల్ల స్టమక్ ఎక్సెస్ డిస్టెన్షన్ అవ్వడం వల్ల కూడా అది ఇరిటేషన్ ఫార్మ్ అయ్యి తర్వాత ఎక్కిళ్ళు వచ్చే ఛాన్స్ ఉంటుందన్నమాట. సో నెక్స్ట్ కామన్గా వచ్చేది ఏంటి అంటే హైట్ అండ్ ఎమోషనల్ స్టేట్, అంటే బాగా ఏడ్చినప్పుడు కానీ లేదంటే బాగా నవ్వినప్పుడు కానీ సడన్గా ఎక్కిళ్ళు అనేవి రావచ్చు. చాలామంది చిన్నపిల్లల్లో చూస్తాం, ఎక్కువగా ఏడ్చిన తర్వాత ఇమీడియట్గా వాళ్ళకి ఎక్కిళ్ళు అనేది వస్తుంటాయి. లేదు అంటే కొంతమంది బాగా నవ్వుతూ సడన్గా వాళ్ళకి ఎక్కిళ్ళు అనేవి రావచ్చు అనమాట. సో ఈ కండిషన్స్. ఇవే కాకుండా సడన్ చేంజెస్ ఇన్ బాడీ టెంపరేచర్స్, అంటే అప్పటిదాకా వేడి నీళ్ళతోటి స్నానం చేస్తూ సడన్గా మళ్ళీ చల్లనీళ్ళతో కనుక స్నానం చేయడం వల్ల కూడా ఎక్కిళ్ళు అనేవి రావచ్చు అనమాట. వీటన్నిటిని మనం బినైన్ హికప్స్ అంటాం. సో వీటిని సింపుల్గా ఇంట్లోనే మనం సింపుల్ చిట్కాలతోటి వీటిని తగ్గించుకోవచ్చు అనమాట. అందులో మనం చేయగలిగింది ఏంటి అంటే ఒకటి, ఫ్యూ సెకండ్స్ వరకు బ్రెత్ హోల్డింగ్, అంటే ముక్కు మూసుకొని ఫ్యూ సెకండ్స్ వరకు ఆగడం వల్ల కూడా ఎక్కిళ్ళు అనేవి ఆగొచ్చు. లేదు కొండ నాలుక అంటాం. కొండ నాలుకని స్పూన్ వెనక భాగంతో కొద్దిసేపు ఒత్తి పట్టినా కూడా ఈ ఎక్కిళ్ళు అనేది ఆగిపోవచ్చు. ఇది కాకపోతే ఒక పేపర్ బ్యాగ్లోకి గాలిని వదులుతూ ఉండాలన్నమాట. గాలిని ఊదుతూ ఉన్నప్పుడు కూడా అవి ఆగొచ్చు. లేదు అంటే ఒక చిన్న స్పూన్ ఆఫ్ షుగర్, నాన్ డయాబెటిక్ పేషెంట్స్కి ఇది క్రిస్టల్ షుగర్ అని కూడా ఉంటుంది. ఇలాంటిది కూడా నాలుక మీద వేసుకుంటే ఈ బినైన్ హికప్స్ అనేవి మాత్రం డెఫినెట్గా తగ్గుతాయండి. ఇవి కాకుండా కొంతమందికి పర్సిస్టెంట్ ఆర్ రికరెంట్ హికప్స్తో బాధపడుతుంటారు. అంటే వీళ్ళు హికప్స్ అనేది ఇదివరకు చెప్పుకున్నట్టు కొద్దిసేపు వచ్చి తగ్గిపోవడం అనేది కాకుండా వాళ్ళకి కంటిన్యూస్గా ఫ్యూ డేస్ వరకు కూడా ఈ హికప్స్ ఎక్కిళ్ళు అనేది బాధించవచ్చు అనమాట. ఇలాంటి వాళ్ళు నిర్లక్ష్యం చేయకుండా డాక్టర్ని సంప్రదించి అసలు ఇలా పర్సిస్టెంట్ ఆర్ రికరెంట్ హికప్స్ ఎందుకు వస్తున్నాయి అనేది కరెక్ట్గా ఎవాల్యుయేట్ చేయించుకోవాలి. సో వీటికి గల కారణాలు ఏమై ఉండొచ్చు అని కనుక అడిగితే, ముందుగా ఈసోఫేజైటిస్, అంటే పొట్టలో ఎక్కువగా యాసిడ్ ఫార్మ్ అయ్యి అది పొట్టలో నుంచి అన్నవాహికలోకి రిఫ్లెక్స్ అయినప్పుడు ఆ అన్నవాహికలో చిన్న పూతలాగా ఏర్పడినప్పుడు కూడా ఇలా పర్సిస్టెంట్ హికప్స్ అనేది కొంతమందికి రావచ్చు అనమాట. ఇది కాకుండా కొంతమంది కిడ్నీ పేషెంట్స్లో కూడా ఇలా రికరెంట్గా పర్సిస్టెంట్ హికప్స్ అనేది మనం చూస్తూ ఉంటాం. సో వాళ్ళకి క్రియాటినిన్ లెవెల్స్ బాగా పెరిగిపోవడం వల్ల వాళ్ళల్లో యూరిమిక్ స్టేట్ అంటాం, అంటే బాడీలో యూరియా కంటెంట్ ఎక్కువగా పెరిగిపోయి కూడా ఇలా హికప్స్ అనేది రావచ్చు అనమాట. ఇవి కాకుండా కొన్ని న్యూరలాజికల్ కండిషన్స్, అంటే బ్రెయిన్ రిలేటెడ్ ఇష్యూస్ వల్ల కూడా హికప్స్ అనేది కంటిన్యూస్గా తగ్గకుండా ఒక పేషెంట్ని బాధించవచ్చు. ఇవి కాకుండా కొంతమందికి లివర్ ప్రాబ్లం వల్ల కూడా హికప్స్ రావచ్చు. ఇవే కాకుండా ఊపిరితిత్తుల్లో కనుక ఏమన్నా ఇన్ఫెక్షన్ ఉందనుకోండి, ఎక్కువగా కాఫ్ చేయడం వల్ల కూడా అది ఇరిటేషన్, డయాఫ్రామ్ అని ఒక మజిల్ ఉంటుంది మన ఊపిరితిత్తుల్లో కింది భాగంలో ఉంటుంది, అది ఇరిటేట్ అవడం వల్ల కూడా ఇలా కంటిన్యూస్గా హికప్స్ అనేది రావచ్చు. సో పేషెంట్కి ఇందాక చెప్పుకున్నట్టు కండిషన్, సపోజ్ కాళ్ళల్లో వాపు ఉండి పేషెంట్కి రికరెంట్గా హికప్స్ వస్తున్నాయండి, ప్రాబబ్లీ కిడ్నీ రిలేటెడ్ ప్రాబ్లం అని ఒక అంచనా వేసుకొని డాక్టర్ గారు కొన్ని టెస్టులు సజెస్ట్ చేస్తారు. దాని ప్రకారంగా ఫర్దర్గా ట్రీట్మెంట్ అనేది ఇవ్వడం జరుగుతుంది. లేదు పొట్టలో బాగా మంట ఉంది, పొట్ట బాగా ఉబ్బరంగా ఉంది, ఎక్కువగా త్రేన్పులు వస్తున్నాయి, కొన్ని రోజులు ఇలా బాధపడిన తర్వాత హికప్స్ అనేది స్టార్ట్ అయినాయి అనుకోండి, సో ఇది గ్యాస్ట్రిక్ రిలేటెడ్గా అని మనం చెప్పుకోవచ్చు అనమాట. ఇవన్నీ కాకుండా ఏమన్నా న్యూరలాజికల్ ఇష్యూస్ ఉన్నాయి అనుకోండి, సో ఒక న్యూరాలజిస్ట్ని కలిసి దానికి తగ్గ ట్రీట్మెంట్ అనేది తీసుకోవచ్చు. అంతేగాని అందరికీ కూడా సింపుల్ బినైన్ హికప్స్ లాగానే అనుకుంటే పొరపాటు పడినట్టు.